ކުޅަދާނަ މޮޅު ވާހަކަ ދެއްކުންތެރިންނަކީ ގައުމަށް ދިމާވެފައިވާ އެކި ކަހަލަ ކަންތައްތަކުން އަރައިގަތުމުގަ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާ ބައެއް. އަދި މުޅި ދުނިޔެއަށް ބަލާލައިފިކަމުގަ ވާނަމަވެސް އަޅުމެންނަށް އެބަ ފެނޭ ކުޅަދާނަ މޮޅު ވާހަކަ ދެއްކުންތެރިން އެ ދައްކަވާ ވާހަކައެއްގެ ސަބަބުން ވަރަށް ބޮޑެތި ބަދަލުތައް އަންނަމުންދާތަން. ބައެއްފަހަރު ގައުމުތަކަށް މިނިވަންކަން ލިބުމުގެ އަސްލަކަށްވެސް އެކަން ވެފައި އެބަވޭ. އަދި އެ ގައުމަކަށް ކުރިމަތިފައިވާ ބޮޑެތި މައްސަލަތައް ހައްލުކުރުމުގަ ވާހަކަ ދެއްކުންތެރިން އެ ދައްކަވާ ވާހަކައިގެ ސަބަބުން ހާލަތު ބަދަލުވެގެން ދާތަން ވެސް އަޅުމެންނަށް ފެނިފައި އެބަވޭ. އަދި އަޅުމެންގެ ރާއްޖޭގަ ހަމަ މިގޮތުން ފާހަގަކޮށްލެވޭ ވަރަށް ކުޅަދާނަ ވާހަކަ ދެއްކުންތެރިން އިހުގަވެސް އަދި މިހާރުވެސް ފެންނަމުންދޭ. އަދި މިއަހަރު މިނިވަންދުވަހުގެ މުނާސަބަތުގަ ބޭއްވުނު ރަސްމީ ޖަލްސާގަ ދިވެހި ބަހާ އަދަބިއްޔާތުގެ ދާއިރާއިން ވާހަކަދެއްކުމުގެ ފަންނު ކުރިއެރުވުމުގެ ރޮނގުން ހިތްވަރު ދިނުމުގެ ޤައުމީ އިނާމް ލިބިވަޑައިގެންނެވީ އަލީ އަމީރު. ވަރަށް ޒުވާން ބޭފުޅެއް، ޒުވާނުންނަށް ނަމޫނާ ދައްކަވަމުން ގެންދަވާ ބޭފުޅެއް، އަދި ވާހަކަ ދެއްކުންތެރިކަމުގެ ފަންނުގަ ވަރަށް ފާހަގަކޮށްލެވޭ ބޭފުޅެއް. މި ހަފްތާގެ ހޭޔަންބޯ ޕްރޮގްރާމްގެ މެހެމާނުގެ ގޮނޑިން ތިބޭފުޅުންނާ ބައްދަލު ކުރައްވަނީ އަލީ އަމީރު. ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން ހޭޔަންބޯ ޕްރޮގްރާމްގެ ނަމުގަ. ވަރަށް ބޮޑަށް ޝުކްރިޔާ ޒަޔާން އިނގޭތޯ. އަދި ވަރަށް އުފާވެއްޖެ މި ގޮނޑިން ޒަޔާންއާ އަޅުގަނޑާ ބައްދަލުވީމަ. ހަމަ އަޅުގަނޑުގެ ވެސް ވަރަށް ގާތް އެކުވެރިއެއް، ސްކޫލް ދައުރުއްސުރެ އަޅުގަނޑު ވެސް ހަމަ ދަންނަ ބޭފުޅެއް އަމީރަކީ. ހަމަ އަމީރާ ބައްދަލުވުމަކީ އަޅުގަނޑަށް ވެސް ހަމަ ލިބޭ ވަރަށް ޚާއްޞަ އުފަލެއް. އެންމެ ފުރަތަމަ ހަމަ ތަހުނިޔާ އަރިސް ކުރަން ހިތްވަރު ދިނުމުގެ ޤައުމީ އިނާމް ހާސިލް ކުރެއްވި ކަމަށްޓަކާ. ވަރަށް ބޮޑަށް ޝުކްރިޔާ. ގިނަ ބޭފުޅުންނަށް އަމީރު މިހާރު އެނގިވަޑައިގަންނަވާނީ ކުޅަދާނަ މޮޅު ވާހަކަ ދެއްކުންތެރިއެއްގެ ގޮތުގަ. ދެން އޭގެ ކުރިން ސްކޫލްގެ އަދަބީ އެކި ކަހަލަ މުބާރާތްތަކުން ވެސް ބައެއް ބޭފުޅުންނަށް ފެނިވަޑައިގެންފަވާނެ. އެހެންނަމަވެސް އެންމެ ޚާއްޞަ އަދަބީ މި ރޮނގުން ފާހަގަކޮށްލެވޭ ކަމެއްގެ ގޮތުގަ ގިނަ ބޭފުޅުންނަށް ހަމަ ފާހަގަކުރެއްވޭނީ ވާހަކަ ދެއްކުންތެރިކަން. ކިހިނެއްތޯ މިކަމަށް ޝައުގުވެރިވެވަޑައިގަތީ؟ އާދެ، މި ވާހަކަ ދެއްކުންތެރިކަމުގެ ފަންނަށް އަޅުގަނޑުގެ ހިތުގަ ޝައުގުވެރިކަން އުފެދުނީ ހަގީގަތުގަ ވަރަށް ކުޑައިރު. ދެން އަޅުގަނޑުގެ އެންމެ ތުއްތު ހަޔާތް ހޭދަކުރަން ލިބުނީ އަޅުގަނޑުގެ އަމިއްލަ ރަށުގަ، ތިލަދުން އަތޮޅު ދެކުނުބުރީ ބަނޑިދޫގަ. ދެން މި އަޅުގަނޑު ކުޑައިރު ވެސް ވަރަށް ޓީވީން އެކި އެކި ޖަލްސާތައް ވަރަށް ގިނައިން ބެލޭނެ. ދެން ހަމަ އެއާއެއްކޮށް ރަށުގަ ބާއްވާ ރަށު ފެންވަރުގެ ޖަލްސާތައް ހަމަ ކޮންމެ މަހަކު އެއްފަހަރު އަތޮޅުވެރިން ރަށަށް ވަޑައިގެން ރައްޔިތުންނާ ބައްދަލު ކުރާއިރު ވެސް އަޅުގަނޑު ކިތަންމެ ކުޑަޔަސް ހަމަ ދެވޭ. އެހެންވީމަ މި އެގޮތަށް ވަޑައިގަންނަވާ ބޭބޭފުޅުން ދައްކަވާ ވާހަކަތަކަށް ވަރަށް ޝައުގުވެރިކަން އުފެދޭ. އަބަދުވެސް ހިތަށް އަރާ އަޅުގަނޑަށް ވެސް އެހެން ވާހަކަ ދެއްކޭނެ ބާއޭ. ދެން ހަމަ އެއާއެކު އަޅުގަނޑުގެ ބައްޕަ މި ހަމަ ފުދޭވަރަކަށް އަޅުގަނޑަށް އެކަމަށް ބާރު އަޅުއްވާނެ އަބަދުވެސް. އެހެންވީމަ ދެން އެގޮތަށް ފެނި އިވި މިކަމުގެ ތެރެއަށް ބޮޑަށް ޝައުގުވެރިކަން އުފެދުނީ. ދެން އެއާއެކު ޓީވީން އޭރުވެސް ވާހަކަ ދެއްކުމުގެ ޤައުމީ މުބާރާތް ހަމަ ކޮންމެ އަހަރަކުވެސް ވަރަށް ފޯރީގަ ދައްކަމުން ގެންދާނެ. އެހެންވީމަ އެ މުބާރާތް ވެސް ހަމަ ވަރަށް ގިނައިން އަޅުގަނޑަށް ފެނިފަ ހުރީ. އެހެންވީމަ އެގޮތަށް އުފެދުނު ޝައުގުވެރިކަމެއް މި ޝައުގުވެރިކަމަކީ. އެންމެ ފުރަތަމަ މުބާރާތެއް ގޮތުގަ ނުވަތަ ޕޯޑިއަމެއްގެ ކުރިމަތީ ހުއްޓި ހުރެ އެންމެ ފުރަތަމަ ވާހަކަ ދެއްކީ އުމުރުން ކިތައް އަހަރު؟ އޭރު އަޅުގަނޑުގެ އުމުރުން ވާނީ 12 އަހަރު އިނގޭތޯ. އެއީ އޭރުގެ ދިވެހި ބަހާ ތާރީޚަށް ޚިދުމަތްކުރާ ޤައުމީ މަރުކަޒުން ކުރިއަށް ގެންދަވާ ވާހަކަ ދެއްކުމުގެ ޒޯން މުބާރާތް. ހަތަރު އަތޮޅު، ހަނދާންވާ ގޮތުން މީމު އަތޮޅާ، ފާފު އަތޮޅާ، ދާލު އަތޮޅާ، ތާ އަތޮޅާ، މި ހަތަރު އަތޮޅުގެ ސްކޫލްތަކުން ބައިވެރިވި ފާފު ނިލަންދޫގަ އޮތް މުބާރާތެއް. އޭރު އުމުރުން 12 އަހަރު. ދެން އޭރު އަސްލު ހަގީގަތުގަ މުބާރާތަށް ދިޔައިރު ވެސް އަޅުގަނޑުމެންނަކަށް ނޭނގެ މީ ކިހިނެއް ހިނގާ ކޮން ކަހަލަ ކަމެއް ކަމެއް ވެސް. ހަގީގަތުގަ ރަސްމީ ކޯޗިންނެއް އެހީތެރިކަމެއް އަޅުގަނޑުމެންނަކަށް ނުލިބޭ. ފެނުނު ވީޑިއޯތަކުން އަޅުގަނޑުމެންނަށް ދަސްވި އެއްޗެއް ދަސްވެފަ ހުރީ އޭރުގަ. ހަމަ އެހާ ތުއްތު އިރުގަސް ހަމަ މުބާރާތަށް ހުންނަ ޝައުގުވެރިކަމެއްގެ ބޮޑުކަމަށް ހަގީގަތުގަ އެފަހަރު ބަނޑިދޫ ސްކޫލުން ބައިވެރިވި އެންމެ ހަގު ދަރިވަރަކީ އަޅުގަނޑު. ވާހަކަ ދެއްކުމުގެ ފަންނުގަ ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަ ހިމެނޭ. މައުލޫމާތު ހޯދަން ޖެހޭ، އަޑާ ރާގު ގެންގުޅެން ޖެހޭ ވަކި ގޮތެއް، އަދި ހުށަހަޅައިދިނުމުގެ ވައްޓަފާޅިއާ މިހެން ގޮސް ވަރަށް ގިނަ ކަންތައްތަކެއް އެކުވެގެން ހަގީގަތުގަ ވާހަކަ ދެއްކުމުގެ ފަންނުގަ ކުރިއަރާ މި ދެވެނީ. އޭރު އެންމެ ފުރަތަމަ ވާހަކަ ދެއްކެވިއިރު ކިހިނެއްތޯ މި އަޑާ ރާގު ގެންގުޅުއްވާނެ ގޮތާ މައުލޫމާތު އެއްކުރެއްވުމާ މިކަންކަން ކުރިއަށް ގެންދަވަނީ ކިހިނެއްތޯ؟ އަދި އެންމެ ފުރަތަމަ މުބާރާތަށް އަޅުގަނޑު މިދެންނެވިހެން މާ ބޮޑެތި ވަސީލަތްތަކެއް އަޅުގަނޑުމެންގެ ނެތް. އިންޓަނެޓްގެ ހިދުމަތް ވެސް ރަނގަޅަށް ނުލިބޭނެ އަޅުގަނޑުމެން ރަށަށް އޭރު. މި ޑައިލް-އަޕް އިންޓަނެޓް ކަނެކްޝަންއަކުން ޒަޔާނަށް ވެސް އެނގިވަޑައިގަންނަވާނެ ފަސޭހަ ކަމެއް ނޫން އެއީކީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ޖެހުނީ އޭރުގަ މައުލޫމާތު ހޯދުމަށްޓަކާ ސްކޫލްގެ ލައިބްރަރީއަށް ބަރޯސާވާ. ދެން ކޮންމެސް ވަރަކަށް އަޅުގަނޑު ބައްޕަވެސް އޭރު ފޮތް ގެންގުޅުއްވާތީ އަޅުގަނޑަށް އެ ފޮތްތައް ބަލާލުމުގެ ނަސީބު ވެސް ލިބުނު. އެހެންވީމަ އެގޮތަށް މައުލޫމާތު އެއްކުރުމުގެ މަސައްކަތް ފެށީ. ދެން އަޅުގަނޑު ހަނދާންވޭ ވަރަށް އޭރުގަ މި ދިވެހި ޓެކްސްޓް ފޮތާ އެއްކޮށް އެޑިއުކޭޝަން މިނިސްޓްރީން ސްކޫލްތަކަށް ފޮނުވާނެ ވާހަކަ ދެއްކުންތެރިކަމުގެ ބައިތަކެއް ހިމެނޭ ސީޑީއެއް. އަޅުގަނޑު މިހާރުވެސް އެ ސީޑީ އެބައޮތް. އެ ސީޑީގަ ހުރި ވާހަކަތައް ދެން އަޅުގަނޑުމެން މިސާލެއް ގޮތުގަ ބެލީ. އޭގެން އަޅުގަނޑުމެން ހަމްދު ސަނާ ކިޔަން ޖެހޭކަން ވެސް ދަސްކުރީ. މި އޯޑިއެންސަށް އިޝާރާތް ކުރާނެ ގޮތް ވެސް ދަސްކުރީ. އެހެންމަ އެކަހަލަ ގޮތަކަށް އޭރުގަ ކަންތައްތައް ދިޔައީ. ދެން ވަރަށް ދަތި ހާލުގެ ހަގީގަތުގަ ދަންނަވާނީ އަޅުގަނޑުމެންގެ ސްކޫލްގެ މުދައްރިސުންނަށް ވެސް އާކަމެއް، އަޅުގަނޑުމެން ދަރިވަރުންނަށް ވެސް އާކަމެއް. އެހެންވީމަ، އެކަހަލަ ގޮތަކަށް ވަރަށް އުނދަގުލުން. އެހެން ނަމަވެސް، ދެން އޭރާ ބަލާފަ އަޅުގަނޑު ހަމަ ވަރަށް ހިތްހަމަ ޖެހޭ އެ ފަހަރުގަ ކުރެވުނު މަސައްކަތާ ދޭތެރޭގަ. ޕޯޑިއަމެއްގެ ކުރިމަތީ ހުރެ ވާހަކަ ދެއްކުމަކުން އަދި ގައުމީ އިނާމާ ހަމަޔަކަށް ވާސިލެއް ނުވެވޭ. ވަރަށް ބުރަ މަސައްކަތް ކުރަން ޖެހޭ. ދެން އެ ވާހަކަ ދައްކާއިރު ހަގީގަތުގަ ވަރަށް ދިގު ދަތުރެއްގެ ވާހަކަ އަޅުމެން މި ދައްކަނީ. ވަރަށް ގިނަ ތަކްލީފްތަކެއް އުފުލަން ޖެހޭނެ، އަދި ހަމަ ވަރަށް ގިނަ ގުރުބާނީތަކެއް ވެގެން އެ ހިސާބަށް ވަޑައިގެންނެވޭނެ. މި ދަތުރުގަ ކޮބައިތޯ އެންމެ އުނދަގޫވި ކަމަކީ، އެންމެ މި ދަތި އުފުއްލަވަން ޖެހުނީ ކޮން ކަމެއްގަތޯ؟ ހަގީގަތުގަ މި ޒައިން ތި ފާހަގަކުރެއްވިހެން ވަރަށް ދިގު ދަތުރެއް. ދެން އަޅުގަނޑުގެ މި ދަތުރުގެ ކުރީކޮޅުގަ އަޅުގަނޑާ އެއްކޮށް މަސައްކަތް ކުރެއްވި ބޭފުޅެއް ޒަޔާންއަކީ ވެސް. އެންމެ ބޮޑު ދައްޗެއް ގޮތުގަ ހަގީގަތުގަ މި ދަތުރުގެ ތެރެއިން އަޅުގަނޑަށް ދިމާވި އެއް ދައްޗަކީ، މި ކުރިއަށް ދާން ފުރުސަތު ދޭން ބައެއް ބޭފުޅުން ޖެހިލުންވެ ވަޑައިގަތުން. ދެން ނަމެއް ހާމަކުރާކަށް ނެތިން. އެހެން ނަމަވެސް ހަމަ އެކި ކަހަލަ ހުރަސްތައް އެކި ހިސާބުތަކުން ކުރިމަތިވި. ވަރަށް ގޮންޖެހުން ބޮޑު. އެއްކަމަކީ ހަގީގަތުގަ މި އަޅުމެން ވަރަށް ލޯބިވާ ފަންނެއް ވާހަކަ ދެއްކުމުގެ ފަންނަކީ. އެހެންމަ ވާހަކަ ދެއްކުމުގެ ފަންނު ކުރިއަށް ގެންދިއުމަށްޓަކާ، މި ފަންނު ކުރިއެރުވުމަށްޓަކާ އަޅުމެން މަސައްކަތް ކުރަނީ މި ފަންނު ދެކެ ލޯބިވާތީ. އެކަމް ބައެއް ބޭފުޅުންނަށް އެ ފަހުމެއް ވަޑައެއް ނުގަންނަވާ. އެހެންމަ ވާގޮތަކީ އަޅުމެން އާ ޚިޔާލެއް ހުށަހެޅިޔަސް ހަމަ ޅަ ކުއްޖެކޭ، ޒުވާނެކޭ، ކަލޭމެން ކުދިންނަކަށް ނޭނގޭނެ އެކަހަލަ ގޮތަކަށް ވާހަކަތައް އަންނަމުން ދިޔައީ. ދެން ހަމައެއާއެއްކޮށް އުމުރު ހަގުކަމުގެ ވާހަކަ ވެސް ހަމަ ވަރަށް، ދެން އަޅުގަނޑަށް އަދި އިރާދަކުރެއްވީތީ އެންމެ 28 އަހަރު. އެހެންމަ މިހާ ހަގު އުމުރެއްގަ މިހާ ހިސާބަށް ވާސިލް ވިއިރުގަ މިދަންނަވާހެން އެންމެ ބޮޑު ދައްޗަކަށް ކުރިމަތިވީ ހަމަ މި އެ ފަރާތްތަކުން ކުރިމަތިވި އެކި އެކި ދިމަދިމާލުން ކުރިމަތިވި އެކަހަލަ ހުރަސްތައް. ދެން ހަމައެއާއެއްކޮށް މި ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން ޖެހޭ ހަގީގަތުގަ އިތުބާރު ހޯދުމަށްޓަކާ. ވަކި ޚާއްޞަ ގޮތެއްގަ އަޅުމެން ސްކޫލް ނިންމާފަ މި މުޖްތަމަޢު ތެރެއަށް ނިކުމެގެން ދިޔައިރުގަ މި ފަންނުގަ ހަރަކާތްތެރިވާނެ ޒުވާނުންނެއް ނެތް. ހަމަ ތެދަށް މި ދަންނަވަނީ. މަދު ދެތިން ހަތަރު ބޭފުޅަކު ތިއްބެވި. އެ ހަތަރު ފަސް ސްކޫލް ކޮންމެ ބޭފުޅަކު ވެސް ގެންގުޅުއްވަން ޖެހިވަޑައިގަންނަވާ. އެހެންމަ އަޅުގަނޑުމެން ނިކުމެގެން ގޮސް ސްކޫލްތަކާ ވާހަކަ ދައްކާ، ކުދިން މި ފަންނަށް ނެރުމަށްޓަކާ ކުރަން ޖެހުނު މަސައްކަތް އެއީ ވެސް ވަރަށް ބޮޑު މަސައްކަތެއް. މިސާލަކަށް މާލޭގެ ހަމަ ނަން މަޝްހޫރު ބައެއް ސްކޫލްތަކަށް އަޅުގަނޑުމެން ދާއިރުގަ ޓީމެއް ހަމަވާވަރަށް ޒަޔާން ކުދިން ނުލިބޭ ތަން އެބަ އާދެ. އެނގޭތަ؟ އެންމެ ދުވަސްވީ، އެންމެ ނަން ކިޔާ ސްކޫލްތައް. އެހެންމަ އެ ހާލަތުގައި އަޅުގަނޑުމެން ހަމަ ކުދިން ނެރިގެން ތައްޔާރުކޮށްގެން މުބާރާތުން ރަން ވަނަތައް ހޯދުން ހަގީގަތުގަ ވަރަށް ބުރަ މަސައްކަތެއް. އެހެންމަ އެކަހަލަ ގޮންޖެހުންތައް ވަރަށް ބޮޑަށް ކުރިމަތިވޭ. ދެން އަދި މިހާރުވެސް ހަމަ ފެންނަ މަންޒަރެއް، ކުދިން މި ފަންނަށް ޝައުގުވެރިކަން ނެތިގެން ސްކޫލްތަކަށް ބައިވެރި ނުވެވި، ރަނގަޅަށް ތައްޔާރު ނުވެ ނިކުންނަން ޖެހި މިކަހަލަ ކަންކަން ދިމާވޭ. އެހެންމަ އެއީ ވަރަށް ހިތާމަކުރާ ކަމެއް އަދިވެސް. ސްކޫލް ދައުރުގައި އަޅުގަނޑަށް ހަމަ ވަރަށް ފާހަގަކުރެވުނު ކަމެއް، އަމީރަކީ އަބަދުވެސް ހަމަ އެހެން ކުދިން މި ދާއިރާ ނުވަތަ މި ފަންނަށް ނެރުމަށްޓަކާ ވަރަށް މަސައްކަތް ކުރައްވާ ބޭފުޅެއް ގޮތުގަ. އެހެން ކުދިންނަށް އެ ފުރުސަތު ފަހިކޮށްދެއްވުމަށްޓަކާ ހަމަ ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރައްވާ ބޭފުޅެއް. އޭގެ ހެއްކެއް ގޮތުން މިހާރު ހަމަ މުރުޝިދެއްގެ ގޮތުގަ މަސައްކަތް ކުރައްވާއިރުވެސް އާ ކުދިން މި ފަންނަށް ނެރުމަށްޓަކާ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރައްވާ. އެހެންނަމަވެސް ވަރަށް ގިނަ ބޭފުޅުންގެ ފާޑުކިޔުން ވެސް އަމާޒުވޭ މި ދާއިރާއަށް. ވަކިން ޚާއްޞަކޮށް އެއް ތައްގަނޑަކަށް ކުދިން ވާހަކަ ދައްކާ ދެއްކުމަކީ ހަމަ މިހާރުވެސް ވަރަށް ގިނަ ބޭފުޅުން ކަންބޮޑުވުމެއްގެ ގޮތުގަ ފާޅުކުރައްވާ ކަމެއް. އެ ބައެއް ކުދިން ހިތުދަސްކޮށްގެން ވާހަކަ ދެއްކުމަށް މި ޕޯޑިއަމް ކައިރިއަށް ގޮސް މި ހުއްޓެނީ. އަނެއްބައި ކުދިން ހަމަ އެ ކުދިން އަމިއްލަޔަށް ދައްކާ ވާހަކައެއް ގޮތަށް އެ ވާހަކަ ހުށަހަޅައިދެނީ. ކިހިނެއްތޯ ބޮޑަށް އިރުޝާދު ދެއްވަނީ؟ އަޅުގަނޑު އެއްވެސް އިރެއްގަ ގަބޫލުކުރާ ކަމެއް ނޫން. އެތަ އަޑުދަށުން އަޅުން ވާހަކަ ދައްކާ ގޮތަށް އަޅުންގެ ދަރިވަރުން ވާހަކަ ދައްކާކަށް ނުޖެހޭނެ. އެހެންމަ އަޅުން އަބަދުވެސް ބާރު އަޅަނީ ކޮންމެ ކުއްޖެއްގެ ވެސް، ކޮންމެ އިންސާނެއްގެ ވެސް ވާހަކަ ދެއްކުމުގަ ހުންނާނެ ގުދުރަތީ ގޮތެއް. އަޅުންނާ ޒަޔާންއާ މިއަދު މި ވާހަކަ ދައްކަނީ ހަމަ ވަރަށް ގުދުރަތީ ގޮތަކަށް ނޫންތޯ. އެހެންމަ އަޅުން އަބަދުވެސް އިރުޝާދު ދެނީ އޯޑިއެންސަކާ މުޚާތަބް ކުރާއިރުގަ ވެސް އެ ގުދުރަތީ ގޮތްގަނޑު ގެންގުޅެން، އެ ގުދުރަތީ ގޮތުން އެމީހަކަށް ލިބިފަ ހުރި ވާހަކަ ދެއްކުމުގެ ހުނަރު ބޭނުން ކުރަން. އެހެންވީމަ، މި އަޅުން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން އަޅުގަނޑުގެ ދަރިވަރުން އެ ބީދައިން، އެ އުސޫލުން، އެ މަގުން ކުރިއަށް ނުގޮސް، އެ ކުއްޖެއްގެ ހުނަރު ބޭނުން ކޮށްގެން ކުރިއަށް ދާން. ދެން މި ހަގީގަތުގަ ތި ވިދާޅުވި މައްސަލަ އިނގޭތޯ؟ މައްސަލައެއް އަޅުން ގަބޫލު ކުރަން ވަރަށް ގިނައިން އަޅުންމެންނަށް މީގެ ދެތިން ހަތަރު އަހަރަށް ކުރިއަށް ޖެހިލާއިރުގަ ފެންނަމުން އައި މަންޒަރެއް. އެކަމަކު މިއަދު ހަމަ އަޅުން ހަމަ އުފަލާއެކު ފާހަގަކޮށްލަން ބޭނުން، ވާހަކަދެއްކުމުގެ ޤައުމީ މުބާރާތުން އަޅުގަނޑުމެންނަށް ފެންނަ މަންޒަރު ވަރަށް ތަފާތު އިނގޭތޯ. މި ދެން އަޅުގަނޑަށް ހީވަނީ ތަންކޮޅެއް ބޮޑަށް އަޅުގަނޑުމެންގެ މުޖްތަމަޢުއާ މުބާރާތް ދުރުވެފަހެން މިއޮތީ. އެހެންނަމަވެސް، މި ވޭތުވެދިޔަ ދެތިން އަހަރެއްގެ ތެރޭގަ ފެނުނު މަންޒަރު ވަރަށް ތަފާތު. ޤުދުރަތީ، ޠަބީޢީ، ހަމަ މޮޅެތި ވާހަކަ ދެއްކުންތެރިންތަކެއް އަޅުގަނޑުމެންނަށް ވޭތުވެދިޔަ ދެތިން އަހަރުގެ މުބާރާތުން ފެނިގެން ހިނގައްޖެ. މުބާރާތަށް އިންސާފު ކުރައްވާ ފަނޑިޔާރެއް އެހެން ވިދާޅުވުމަކީ އަޅުގަނޑަށް ހީވަނީ ދެން އެކަމާ މެދު އަޅުގަނޑުމެން އިތުރަށް ޝައްކު ކުރާނެ ޖާގަ އޮތް ކަމެއް ނޫން. އޭގެ އިތުރަށް ބަހުސް ކުރުމުގެ ފަންނުގަވެސް ވަރަށް ފާހަގަކޮށްލެވޭ ބޭފުޅެއް އަމީރަކީ. ޕީއެސްއެމްގެ ދިވެހިރާއްޖޭގެ އަޑުން ބާއްވަވާ ފަހިދޫ މުބާރާތުގަ ރަން ވަނަތަކެއް ހާސިލް ކުރައްވާފައިވޭ ދިވެހިރާއްޖޭގެ ޤައުމީ ޔުނިވަރސިޓީގެ ސްޓޫޑެންޓް ޔޫނިއަންގެ ޓީމާ އެކީ. ދެން އެ މުބާރާތުގެ ތަޖުރިބާ ކިހިނެއްތޯ ސިފަކުރައްވާނީ؟ ދެން އަޅުން އެ މުބާރާތުގެ ތަޖުރިބާ ފާހަގަ ކުރާނީ ވާހަކަ ދެއްކުމުގެ ފަންނުގަ އަޅުގަނޑުގެ އެންމެ އުފާވެރި ދުވަސްތަކުގެ ގޮތުގަ. އަޅުމެން އެމްއެންޔޫއެސްޔޫގެ ޓީމާ އެއްކޮށް ހޭދަ ކުރެވުނު 4 އަހަރެއްހާ ދުވަހަކީ ހަގީގަތުގަ ވަރަށް އުފާވެރި ދުވަސްތަކެއް، ވަރަށް ގިނަ ތަޖުރިބާތަކެއް، ވަރަށް މޮޅު ޓީމަކާ އެއްކޮށް މަސައްކަތް ކުރުމުގެ ފުރުސަތު އަޅުގަނޑަށް ލިބުނީ. އެހެންވީމަ، މި އެ ދުވަސްތަކުގަ އަޅުގަނޑުމެންނަށް ކުރެވުނު މަސައްކަތް ހަގީގަތުގަ ވަރަށް ފުރިހަމައޭ. ހަމަ މިއަދުވެސް އަޅުގަނޑު އެ ދުވަސްތަކާ މެދުގަ ވިސްނާލީމަވެސް ހަމަ މޫނުމައްޗަށް ހިނިތުންވުން ގެނުވާ ކަހަލަ ދުވަސްތަކެއް. އަޅުގަނޑު އަދިވެސް ހަމަ ދަންނަވަން ބޭނުން އިނގޭތޯ ޒަޔާން، އެ ޓީމު ބަލިކުރަން އަދިވެސް ވަރަށް އުނދަގޫވާނެ އަޅުމެން. ދެން 4 އަހަރު އެއްކޮށް މިހެން ޓީމެއްގެ ގޮތުގަ އަޅުމެންނަށް މަސައްކަތް ކުރެވުނީމަ، ވަރަށް ގިނަ ތަޖުރިބާތަކެއް ލިބުނު، ވަރަށް ގިނަ އާ ކަންތައްތަކެއް އަޅުމެންނަށް ދަސްވި، އާ އުކުޅުތަކެއް ދަސްވި. ބަހުސްކުރުމުގަ އަޅުމެން އެންމެންގެ ވައްޓަފާޅި ހަމަ އެއްކޮށް ބަދަލުކޮށްލެވިއްޖެ. އިނގިރޭސި ބަހުން ދަންނަވަންޏާ މިހާރު އަޅުގަނޑު ބަހުސެއްގަ ބެންޗްމާކް ޖަހަންޏާ ޖަހާނީ އެ ޓީމަށް އިނގޭތޯ. ވަރަށް ބުރަ މަސައްކަތްތަކެއް، ވަރަށް ގިނަ ވަގުތު އަޅުގަނޑުމެން އެކަމުގަ ހޭދަކޮށްގެން، 2016، 17، 18، ދެން 19ގަ ވެސް ކޮންމެސް ވަރަކަށް މި 4 އަހަރުގަ އަޅުގަނޑުމެންގެ ރަމަޟާން މަސް ދިޔައީ މުޅިން އެކަމުގެ ތެރޭގަ. އެހެންވީމަ، މިދަންނަވާހެން ވަރަށް ވަގުތު ވީމަޔާ ވެސް އެއްކޮށް އަޅުގަނޑުމެންނަށް ކުރެވުނު ހަމަ ވަރަށް އުފާވެރި ތަޖުރިބާއެއް، ވަރަށް ކާމިޔާބު. އަޅުމެން ބައިވެރިވި ކޮންމެ އަހަރެއްގަ އިރާދަކުރެއްވިއްޔާ ފައިނަލްގަ އެއްކޮޅުން ވާދަކޮށް، ދެ އަހަރު ކާމިޔާބު، އެއް އަހަރު އަޅުމެންނަށް ނާކާމިޔާބުވެގެން ނިމިގެން ދިޔައީ. އެހެން ހަމަ ގޮންޖައްސަވާފަ ތި ވިދާޅުވަނީ ބަލިކުރަން އުނދަގޫ ޓީމަކަށް ވާނެ އެހެން ނޫންތޯ އެ ޓީމް. އެ މުބާރާތަކީ ހަމަ ވަރަށް ފޯރިގަދަ މުބާރާތެއް، ވަރަށް ގިނަ ބޭފުޅުން އަޑުއެއްސެވި މުބާރާތެއް، އަދި ހަމަ އެތަނަށް ވަޑައިން ވެސް ވަރަށް ގިނަ ބޭފުޅުން އެ މާލަމުގަ ތިއްބަވައިގެން ވެސް ހަމަ މި ފޯރީގަ އެ ޖަޒްބާތުގަ ހަމަ ޖެހުނު ބައެކޭ އަޅުގަނޑަށް ދެންނެވޭނީ. ހަމަ އެ މުބާރާތުގެ ކާމިޔާބީގެ ވާހަކަ ދައްކާއިރު، ވާހަކަ ދެއްކުމުގެ ޤައުމީ މުބާރާތުގަ ވެސް ހަމަ ވަރަށް ފުރިހަމަ ކާމިޔާބީތަކެއް ހޯއްދަވާފައިވޭ ސްކޫލް ދައުރުގެ އިތުރަށް އަދި ހަމަ އެހެންމެ ކޮލެޖް ޔުނިވަރސިޓީގަ އޭރު ކިޔަވާ ވިދާޅުވިއިރު ވެސް ވަރަށް ފުރިހަމަ ކާމިޔާބީތަކެއް ހޯއްދަވާފައިވޭ، އެއްވަނަޔާ ދެވަނަ ވެސް ހާސިލް ކުރައްވާފައިވޭ. އެހެންވީމަ، ވަރަށް މޮޅު ވާހަކަ ދެއްކުންތެރިއެއްގެ ގޮތުގަ ވަރަށް ގިނަ ބޭފުޅުން ސިފަކުރައްވަނީ. މުރުޝިދެއްގެ ގޮތުގަ ކުރެވުނު މަސައްކަތުގަ ކޮބައިތޯ އެންމެ އުފާވި ދުވަހަކީ؟ ހަގީގަތުގަ މުރުޝިދެއްގެ ގޮތުގަ އަޅުގަނޑަށް ކުރެވުނު މަސައްކަތުގެ ތެރެއިން އަޅުގަނޑު އެންމެ އުފާވީ ވާހަކަދެއްކުމުގެ ޤައުމީ މުބާރާތުގަ ނޫން އިނގޭތޯ. 2019 ވަނަ އަހަރު އަޅުގަނޑަށް ލިބުނު ފުރުސަތު އައްޑުއަތޮޅު ފޭދޫ ސްކޫލާ ހަވާލުވާން އައްޑުއަތޮޅުގެ ސިޓީ މުބާރާތުގަ. ދެން އަޅުގަނޑަށް ލިބުނީ ބަރާބަރު 10 ދުވަސް. ދެން ފޭދޫގަ އަޅުގަނޑަށް 7 ދުވަސް ހޭދަކުރަން ފުރުސަތު ލިބުނު. އަޅުގަނޑު އޮފީހުން ނޯ ޕޭ ލީވް ނަގައިގެން އަޅުގަނޑު ފޭދޫއަށް ދިޔައީ. އުއްމީދެއް ނުކުރަން ހަގީގަތުގަ އެ ކާމިޔާބު އަޅުގަނޑަށް ހާސިލް ކުރެވޭނެ ކަމަކަށް. އެކަމަކު، އެއަހަރު އައްޑޫ ސިޓީގެ މުބާރާތުގަ ފޭދޫ ސްކޫލުން އެ މުބާރާތުގަ ވަނައެއް ދިނިއްޔާ، އެ ހުރިހާ ވަނައެއް ހޯދައިގެން އެކުދިން އައީ. އެއީ ވަރަށް ހާއްސަ، ވަރަށް އުފާވެރި، ވަރަށް ހަނދާންވާ ކާމިޔާބެއް. ހަގީގަތުގަ އަޅުން ގަސްތުކޮށްގެން ހުރި، އަޅުން މަސައްކަތް ކުރަމުން އައީ ވެސް އެ ޓީމު ގޮވައިގެން 2020 ވަނަ އަހަރުގެ ވާހަކަދެއްކުމުގެ ޤައުމީ މުބާރާތަށް އަންނަން. އެކަމަކު ކޮވިޑް 19އާ ހެދި އެ ފުރުސަތު ބަންދުވި. މި ފަންނުގަ އަޅުން ދެރަވާ ކަމެއް އޮތްކަމަށް ވަންޏާމު، 2020 ވަނަ އަހަރުގެ މުބާރާތަށް ނާދެވުމޭ އަޅުން ދަންނަވާނީ ފޭދޫ ސްކޫލާ އެއްކޮށް. އެއީ ހަމަ ވަރަށް އުފާވެރި، ވަރަށް ހަނދާނުން ފޮހެލަން ދަތި ކާމިޔާބެއް. ހިލޭ ސާބަހަށް ވެސް ވަރަށް ގިނަ މަސައްކަތްތަކެއް ވަނީ ކުރައްވާފަ. އޭގެ ތެރޭގަ ހަމަ މި ކޮވިޑްގެ ދުވަސްވަރާ ގުޅިގެން ދިވެހިބަހުގެ އެކަޑަމީން އިސްނަންގަވައިގެން ކުރިއަށް ގެންދެވި ބައެއް ޕްރޮގްރާމްތައް ފަރުމާ ކުރެއްވުމާ، އަދި ހަމަ އެހެންމެ އެ ޕްރޮގްރާމްތަކަށް ކިޔަވައިދެއްވުމާ، އިރުޝާދު ދެއްވުމާ، މިކަހަލަ ވަރަށް ގިނަ މަސައްކަތްޕުޅުތަކެއް އެބަވޭ ކުރައްވާފަ. ދެން މިއިން ކޮންމެ މަސައްކަތެއްގަވެސް އަޅުގަނޑަށް ހަމަ އެންމެ ބޮޑަށް ފާހަގަކުރެވުނު ކަމަކީ، އެ ކަމަށް ވަރަށް ފަރުވާ ބަހައްޓަވައިގެން އަމީރު ކުރައްވާކަން. އެއީ މި ދާއިރާ ނުވަތަ މި ފަންނު ކުރިއެރުވުމަށްޓަކާ ހަމަ ވަރަށް ގިނަ ސްކޫލްތަކަށް ވަޑައި، އެ ސްކޫލްތަކުގެ މުދައްރިސުންނާ ބައްދަލު ކުރައްވާ، ޚިޔާލު ބަދަލު ކުރައްވާ، މިކަހަލަ ވަރަށް ގިނަ ކަންކަން ކުރައްވާފަ. އަދި ހަމަ އެހެންމެ އެކަޑަމީގެ ބޭފުޅުންނާ އަދި މި ފަންނުގަ ފާހަގަކޮށްލެވޭ ބޭފުޅުންނާ އެކީގަ މި ކުރެވުނު މަސައްކަތުގަ ވެސް ހަމަ އެކަން އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވުނު. މުސްތަޤްބަލަށް ކުރައްވާ އުއްމީދުތަކެއް ވެސް ނުވަތަ މި ފަންނުގަ މުސްތަޤްބަލްގަ އަޅުމެންގެ ރާއްޖެ އޮންނަން ބޭނުންވާ ގޮތެއް ވެސް ހުންނާނެ. ކޮންކަހަލަ ތަޞައްވުރެއް ނުވަތަ ކޮންކަހަލަ އުއްމީދުތަކެއްތޯ ކުރައްވަނީ؟ އާދެ، ތި ވިދާޅުވިހެން އަޅުގަނޑު މި ފަންނުގަ ހަރަކާތްތެރިވަނީ ހަމަ ވަރަށް ކުރާ ހިތުން ކުރާ މަސައްކަތެއްގެ ގޮތުގަ. ދެން އެއްވެސް އިރެއްގަ އަޅުން ނުވިސްނަން އިނގޭތޯ ޒަޔާން، ވާހަކަ ދެއްކުމުގެ ކަމެއްގަ ބައެއްގެ އަތުން ފައިސާ ހޯދައިގެން މިކަން ކުރާކަށް. އަޅުން މި ވީހާތަނަށް ވެސް ހަމަ ކުރި 99% މަސައްކަތް ކޮށްފަ އޮންނާނީ ހިލޭ ސާބަހަށް. ދެން މި މުސްތަޤްބަލްގަ އަޅުން މި ވާހަކަ ދެއްކުމުގެ ފަންނުގަ ދެކެން ބޭނުންވާ ދުވަހަކީ، އެންމެ ބޮޑަށް ދެކެން ބޭނުންވަނީ އަތޮޅު ތެރޭގެ ސްކޫލްތައް ވާހަކަ ދެއްކުމުގެ ޤައުމީ މުބާރާތަށް އައިސް، މާލޭގެ ސްކޫލްތައް ބަލިކޮށް، މުބާރާތުގެ ވަނަތައް ހިފައިގެން ދާ ދިޔުން. މި މާލޭގެ ސްކޫލްތަކަށް އަޅުން ދަންނަވާ ކުޑައިމީސް ބަހެއް ނޫން. އެހެން ނަމަވެސް، މި ފަންނަކީ މުޅި ރާއްޖެއަށް ނިސްބަތްވާ ފަންނެއް. އެހެންވީމަ، ވާދަވެރި މާހައުލެއް މި ފަންނުގަ އުފެދިފަ އޮތުން އެއީ މުސްތަޤްބަލްގަ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފައިދާ ކުރާނެ ކަމެއް. ދެން ހަމައެއާއެކު އަޅުން ވަރަށް ދެކެން ބޭނުންވާ މަންޒަރެއް ޤައުމީ މުބާރާތް ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ބޭއްވިގެން ދާ މަންޒަރު ފެނުން. ދެން އެކަމަށްޓަކާ ދިވެހިބަހުގެ އެކަޑަމީއާއެކު މިހާރުވެސް އެބަ މަސައްކަތްތަކެއް ކުރެވޭ. ކަމުގެ ފަންނީ ލަފާތައް އަޅުގަނޑުމެން އެކަޑަމީއަށް ދެމުން މި ދަނީ. ދެން އަމިއްލަ ހައިސިއްޔަތުން ވިސްނާއިރުގަ އަޅުން ވަރަށް ބޮޑަށް އެބަ މަސައްކަތް ކުރަން އަޅުން ލިޔަމުން މިގެންދާ ފޮތް އަވަސް މުސްތަޤްބަލެއްގަ ހަމަ މި ޝާއިޢުކޮށް، މި މުޅި ރާއްޖެއަށް އެ ފޮތް ހަމަ ބެހޭތޯ. ދެން އަޅުން ގަސްތެއް ނުކުރަން ވިއްކާކަށް، ހަމަ ހިލޭ ސާބަހަށް އަޅުން ކުރާ މަސައްކަތެއްގެ ގޮތުގަ. ދެން ހަމައެއާއެކު މިހާރު އަޅުން އެބަ ކުރަން ޔޫޓިއުބް ޗެނަލެއްގެ މަސައްކަތް. ހަމަ މުސްތަޤްބަލްގަ އަޅުން ދެކެން ބޭނުން މި އެވެސް އަދި މިހާރަށްވުރެން ބޮޑަށް ފުޅާކޮށް، މި ފަންނާ ގުޅުންހުރި ގިނަ ޢިލްމީ މަޢުލޫމާތުތަކެއް އެ މެދުވެރިކޮށް އަޅުމެންގެ އާއްމުންނަށް، ދަރިވަރުންނަށް އަދި މި ފަންނަށް ޝައުގުވެރިވެވަޑައިގަންނަވާ އެހެން ހަމަ ބޮޑެތި ބޭފުޅުންނަށް ވެސް ފޯރުކޮށްދޭން. ދެން ހަމަ އެހެންމެ ރާއްޖޭގެ ހުރިހާ ސްކޫލަކަށް، ހުރިހާ ރަށެއްގަ ވާހަކަ ދެއްކުމާ ގުޅުންހުރި ކޮންމެސް ތަމްރީން ޕްރޮގްރާމެއް ހިންގުމަކީ އަޅުން ވަރަށް ބޮޑަށް އެދޭ ކަމެއް، ދެކެން ބޭނުންވާ ދުވަހެއް. ދެން އެ މަގުން އިރާދަކުރެއްވިއްޔާ މިހާރު މަސައްކަތް ވެސް ކުރަމުން މިގެންދަނީ. ނަމޫނާ ބޭފުޅެކޭ އަޅުންނަށް ދެންނެވޭނީ. މި ފަންނަށް އޮތް ލޯތްބެއްގެ ބޮޑުކަމުން، މި ފަންނަށް ކުރައްވާ އިޙްތިރާމެއްގެ ބޮޑުކަމުން ހިލޭ ސާބަހަށް މަސައްކަތް ކުރަމުން ތި ގެންދަވަނީ. އަދި ތި ވިދާޅުވީ މިހާރު ލިޔުއްވަމުން ގެންދަވާ ފޮތްވެސް ހަމަ ބެއްސެވުމަށޭ ގަސްތު ކުރައްވަނީ. އެހެންވީމަ އަޅުގަނޑަށް ދެންނެވޭނީ ނަމޫނާ ބޭފުޅެކޭ. ދެން މިދިޔަ އަހަރު، 2022 ވަނަ އަހަރު ވަނީ ޒުވާނުންގެ ޤައުމީ އިނާމް ވެސް ލިބިވަޑައިގެންފަ. މިއަހަރު ހިތްވަރު ދިނުމުގެ ޤައުމީ އިނާމް ލިބިވަޑައިގަތީ. އެންމެ ޚާއްޞަ އެއް ވަގުތުކޮޅަށް އެ ވަގުތުކޮޅު ވާނެ. ކޮންކަހަލަ ޝުޢޫރުތަކެއްތޯ އެ ގަޑީގަ ހިތްޕުޅަށް ވެރިވީ؟ ދެން އަޅުން ވަރަށް އުފާވި އިނގޭތޯ. އަޅުން އެއްވެސް މި ފަންނަށް ވަންއިރުގަ އަޅުން ހިއެއް ނުކުރަން ޒަޔާންމެންނާއެކު ސީއެޗްއެސްސީގެ ދަރުމަވަންތަ ސްކޫލްގަ މަސައްކަތް ކުރިއިރު އެއްވެސް ވަރަކަށް އުއްމީދު ވެސް ކުރި ކަމެއް ނޫން ވާހަކަ ދެއްކުމުގެ ފަންނުން ކުރިއަށް ދެވިދާނެ ކަމަށް. އަދި އަޅުން ހިއެއްވެސް ނުކުރަން އަޅުން މި ފަންނުގަ ދެމިހުންނާނެ ކަމަކަށް. އެއީ ސްކޫލް ދައުރުގަ އަޅުގަނޑަށް އެހާ ކާމިޔާބުކޮށެއް ނޫން ވާހަކަ ދެއްކުމުގެ ބައެއް ކަންކަން ގޮއްސަ ހުރީކީ. އެކަމަކު އަޅުގަނޑުގެ މުދައްރިސުންނާ، އަޅުގަނޑާ އެއްކޮށް މަސައްކަތްކުރި އެކުވެރިންނާ އަދި ފަހުން މި ފަންނުގަ ހަރަކާތްތެރިވެވަޑައިގެންނެވި ބޭފުޅުންގެ އިރުޝާދާ އެހީތެރިކަމާ އެއްކޮށް މި ހިސާބަށް އާދެވުނީމަ ވަރަށް އުފާވި. ހަގީގަތުގަ މީ އަޅުގަނޑަށް އެކަނި ލިބުނު ކާމިޔާބެއް ނޫން. މީ އަޅުގަނޑުގެ މައިންބަފައިންނާ، އަޅުގަނޑުގެ އާއިލާޔާ، ހަމައެއާއެއްކޮށް އަޅުގަނޑުގެ އެންމެހާ ދަރިވަރުން، މުދައްރިސުން، މުރުޝިދުން، މި ހުރިހާ ބޭފުޅުންގެ އެހީތެރިކަމާ އެއްކޮށް، އެ ބޭފުޅުންނަށް ވެސް އަޅުން ތަހުސީސް ކުރަން ބޭނުންވާ ކާމިޔާބެއް. ވަރަށް އުފާވި. ދެން އަޅުން އުއްމީދު ކުރަނީ ހަމަ އިރާދަކުރެއްވިއްޔާމުން މުސްތަޤްބަލްގަ ވެސް މި ފަންނުން ކުރިއަށް ގޮސް، ހަމަ މިހާ ހަގު އުމުރުގަ އަދި ޝަރަފްވެރިކަމުގެ އިނާމާ ހަމަޔަށް ދިޔުން. އެއީ މިވަގުތު އަޅުންގެ އެންމެ ބޮޑު އުއްމީދަކީ. އަޅުންގެ ވެސް އުއްމީދަކީ އެއީ. އަމީރު މި ފަންނުގަ ކުރިއަށް ވަޑައިގަންނަވާއިރު، ވަރަށް ގިނަ ބޭފުޅުންގެ އެހީތެރިކަން ވާނީ ލިބިވަޑައިގެންފަ. މުބާރާތްތަކަށް ތައްޔާރުވެވަޑައިގަންނަވާއިރު، ފަހަތުގަ ވަރަށް ބޮޑު ޓީމެއް އޮންނާނެ. މިހާރު އަދި މުރުޝިދެއްގެ ގޮތުގަ މަސައްކަތް ކުރައްވާއިރު ވެސް ހަމަ އެއްބާރުލުން ދެއްވާ ބޭފުޅުންކޮޅެއް ތިއްބަވާނެ. ކޮންކޮން ބޭފުޅުންނެއްތޯ އެންމެ ބޮޑަށް ފާހަގަކުރައްވަން ބޭނުންފުޅީ؟ ޒަޔާން ތި ކުރެއްވި ސުވާލުގެ ޖަވާބުގަ އަޅުގަނޑު މި ފަންނުގަ މިހާ ހިސާބަށް އައުމުގަ އެހީތެރިވެދެއްވި ހުރިހާ ބޭފުޅުންގެ ނަން ވަކިވަކިން އަޅުގަނޑު މިތާގަ ބަޔާން ކުރަން ވެއްޖިއްޔާ، މާދަމާ އިރުއަރާއިރުވެސް އަޅުގަނޑަކަށް ހިއެއްނުވޭ ނިމޭނެ ހެންނެއް. އެހެންނަމަވެސް ކުރުކޮށް ދަންނަވަންޏާމު އެންމެ ފުރަތަމަ އެންމެ ބޮޑު ޝުކުރެއް، އެންމެ ވާހަކަ ދެއްކުމުގެ ފަންނުގަ އަޅުގަނޑަށް އެހީތެރިކަން ވެދެއްވާ، އަޅުގަނޑަށް މި ހިސާބަށް އައުމުގަ އެންމެ ބޮޑު އެއްބާރުލުމަކާ އެހީތެރިކަމެއް ދެއްވި އަޅުގަނޑުގެ އިސް މުރުޝިދު މުހައްމަދު ނަޝީދު ކާނަލް. ހަމަ އަޅުގަނޑު ސްކޫލް ދައުރުން ފަށައިގެން ގޮސް މުރުޝިދެއްގެ ގޮތުގަ މި ފަންނުގަ ހަރަކާތްތެރިވެ، އަދި ފަނޑިޔާރެއްގެ ގޮނޑީގެ އިށީނުމާ ހަމަޔަށް ވެސް އަބަދުވެސް އަޅުންނަށް އިރުޝާދު ދެއްވާ، ނަސޭހަތް ދެއްވާ، އަޅުން ކުރިއަށް ދާންވީ ގޮތް ބުނެދެއްވަމުން ގެންދެވި. އެހެންމަ ކާނަލް ސަރަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ބޭނުން. ދެން ހަމައެއާއެއްކޮށް ދިވެހިބަހުގެ އެކަޑަމީގެ ކުރީގެ ރައީސް އަޝްރަފް އަލީ، އަޝްރަފް ސަރގެ އެހީތެރިކަން ވަރަށް ބޮޑަށް ލިބޭ. އަދި މިހާރުގެ ރައީސް ޑޮކްޓަރ އަޝްރަފް އަބްދުއް ރަހީމް ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ގާތްކުރައްވައިގެން، ހަމަ އެއާއެއްކޮށް މި އަޅުމެންނަށް ދޭންޖެހޭ އެހީތެރިކަމާ އެއްބާރުލުން ދިވެހިބަހުގެ އެކަޑަމީން ތަން މިނަން ހުޅުވާލައްވާ އެ އެހީތެރިކަން މިއަދުވެސް ފޯރުކޮށްދެވަމުން ގެންދަވާ. އެހެންމަ ޑޮކްޓަރ އަޝްރަފް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ބޭނުން. ދެން މި ފަންނުގަ އަޅުގަނޑުގެ ކޯޗުންގެ ގޮތުގަ، މުރުޝިދުންގެ ގޮތުގަ ހަރަކާތްތެރިވެވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުން، މުހައްމަދު ޖައުޝަން ޝަރީފް، ޖައު، އަދި ހަމައެއާއެއްކޮށް މިވަގުތު މިހާރު މި ދަނޑިވަޅު އަޅުގަނޑަށް މި ފަންނުގަ އެންމެ ބޮޑު އެހީތެރިކަމެއް ދެއްވަމުން ގެންދަވާ މުހައްމަދު ޝިފާން ވަރަށް، ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ބޭނުން. އަބަދުވެސް ހެޔޮ އިރުޝާދު ދެއްވާ، ކުރިއަށް ދާންވީ ގޮތް ބުނެދީ، ކަމެއް ރަނގަޅުކުރަން އޮތިއްޔާމުން އެކަމެއް ފާހަގަކުރައްވާ ބޭފުޅެއް. ދެން ހަމައެއާއެއްކޮށް އަޅުގަނޑުގެ ބަހުސް ޓީމްގެ އެކުވެރިން، ޖައުޝަން، އަލީ ރަޝީދް، ހަމައެއާއެއްކޮށް މުހައްމަދު ޔާމީން އިބްރާހިމް، އަމްރާ، މީ ހަމަ އަޅުން ފާހަގަކޮށްލަން ބޭނުންވާ ނަންތައް. ދެން ސްކޫލްތަކުގެ މެނޭޖްމަންޓުން އިނގޭތޯ، ޕްރިންސިޕަލް، ސްކޫލްތަކުގެ ދިވެހި މުދައްރިސުން އަޅުގަނޑަށް ކުރައްވާ އިތުބާރާ ބަހައްޓަވާ ގާތްކަމަށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ބޭނުންވޭ. ދެން ހަމައެއާއެއްކޮށް އަޅުގަނޑުގެ އެންމެހާ ލޮބުވެތި ދަރިވަރުން، އެ ދަރިވަރުންނާ ނުލާ އަޅުގަނޑަކަށް މި ހިސާބަކަށް ނާދެވޭނެ. އެހެންވީމަ ދަރިވަރުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އަދި ހަމައެއާއެއްކޮށް އެންމެ ފަހު ކަމެއްގެ ގޮތުގަ އަޅުންގެ މައިންބަފައިން، ހާއްސަކޮށް މަންމަޔާ ބައްޕަގެ ފަރާތުން ލިބޭ އެހީތެރިކަން އަޅުން ފާހަގަކުރަން. އަދި ލޯބިވާ އަނބިމީހާ އެ ދޭ އެއްބާރުލުމާ ނުލާ އަޅުގަނޑަކަށް ކުރިޔަކަށް ނުދެވޭނެ. އެހެންވީމަ ޖުމްލަކޮށް ހަމަ އެ ހުރިހާ ފަރާތްތަކަށް އަޅުން ޝުކުރު އަދާކުރަން ބޭނުން. ޒުވާނުންގެ ގައުމީ އިނާމް ހާސިލް ކުރައްވައިފި. ހިތްވަރު ދިނުމުގެ ގައުމީ އިނާމް ލިބިވަޑައިގެންފި. މިއަދު ހޭޔަންބޯގެ މެހެމާނުންގެ ގޮނޑިން ވަރަށް ގިނަ ބޭފުޅުންނާ ތި ބައްދަލު ކުރައްވަނީ. އޭގެ ތެރޭގަ ހަމަ ބައްލަވަން ތިއްބެވި ބޭފުޅުންގެ ތެރޭގަ ތިއްބަވާނެ އިރުޝާދު ދެއްވި ދަރިވަރުންނާ އަދި ހަމަ އެހެންމެ މި މުދައްރިސުންނާ މިހެން ގޮސް ދެން ހަމަ ދެންމެ ޝުކުރުގެ ލިސްޓުގަ ފާހަގަކުރެއްވި ހަމަ ގާތްގަނޑަކަށް ހުރިހާ ބޭފުޅުން ތިއްބަވާނެ ކަމަށް އަޅުން މި ބަލަނީ. މި ކިހާވަރެއްގެ ފުރުސަތެއްތޯ ވަކިން ޚާއްޞަކޮށް މި ޕްރޮގްރާމުން ތި ގޮނޑީގަ އިންނަވާ މި ވާހަކަތައް ހިއްސާ ކުރުމުގެ ފުރުސަތު ލިބިވަޑައިގަތުމަކީ؟ ހަގީގަތުގަ އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑަށް މިއަށްވުރެން ވަކި ފުރިހަމަ ފުރުސަތެއް ނުލިބޭނެހެން. އެއީ ވަރަށް ގިނަ ބޭފުޅުން އިންތިޒާރު ކުރަމުން އައި ކަމެއް މި އަޅުން ހެއްޔަންބޯގަ މެހެމާނެއް ގޮތުގަ ބައިވެރިވުމަކީ. އެހެންވީމަ މި ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ބޭނުން. އަޅުގަނޑަށް ހެޔޮއެދޭ، އަޅުގަނޑަށް ކާމިޔާބު އެދޭ ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު ތިބިކަމުގެ އިހުސާސް އަޅުގަނޑަށް މިއަދު ކުރެވޭ. މި ފަންނުގަ ކުރިއަށްދާން ބޭނުންވާ ކުދިން ވަރަށް ގިނަ. އެކަމަކު މި ވިސްނަންވީ ކޮން ކަމަކަށްތޯ؟ ކިޔަވަމުން ދާއިރު މި ފަންނުގަ ފުރުސަތުތައް ހޯދާނީ ކިހިނެއްތޯ؟ މިކަހަލަ ވަރަށް ގިނަ ސުވާލު ހިތާ ހިތާ ކޮށްލާ ކުދިން ތިބޭ. އެހެންވީމަ އެ ކުދިންނަށް ކީކޭތޯ ބުނެލަން ބޭނުންވަނީ މި ފުރުސަތުގަ؟ އާދެ، މި ފަންނުގަ ކުރިއަށްދާން ބޭނުންވާ ކުދިންނަށް އަޅުން ދޭނެ ނަސޭހަތަކީ ހިތްވަރު އެލުވާނުލާށޭ. ވަރަށް ގިނަ ފުރުސަތުތައް އަޅުގަނޑުމެންނަށް ލިބޭނެ. މިއަދު ފުރުސަތު ނެތޭ ހީވެދާނެ، މިއަދު ނާކާމިޔާބު ވެޔޭ ހީވެދާނެ. އެކަމަކު ހަގީގަތުގަ ހިތްވަރާ އެއްކޮށް، ހިންމަތާ އެއްކޮށް މަސައްކަތްކޮށްގެން ކާމިޔާބާ ހަމަޔަށް ވާސިލް ވެވޭނެ. އެހެންވީމަ އެއްވެސް ކުއްޖަކު ހިތްވަރު އެލުވާނުލާތި. ހަމަ އަދަބީ ކަންކަމުގަ ވީހާވެސް ގިނައިން ބައިވެރިވެ، މޮޅެތި ބޭބޭފުޅުން ދައްކާ ވާހަކަތައް އަޑުއަހާ، ތިކުދިންގެ މުދައްރިސުންނާ ބެލެނިވެރިން ދޭ އިރުޝާދުގަ ހިފައިގެން ކުރިއަށްދާން މަސައްކަތްކޮށްފިއްޔާ އިރާދަކުރެއްވިއްޔާ ކާމިޔާބުވާނެ. އަމީރު، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުމެންގެ ޕްރޮގްރާމަށް ވަގުތުކޮޅެއް ހުސްކޮށްލަދެއްވި ކަމަށްޓަކާ. އަދި ހަމަ ވާހަކަ ދެއްކުމުގެ ފަންނުގަ މިހާތަނަށް ކުރެއްވި ތަޖުރިބާޔާ އަދި މި ފަންނުގަ އެންމެ ބޮޑަށް ވިސްނަންވީ ކޮންކޮން ކަންތައްތަކަކާ ގުޅޭ ގޮތުން ހަމަ ވަރަށް ބޮޑަށް އަލިއަޅުއްވާލައްވައިފި. އަދި މި ލިބިވަޑައިގެންނެވި ކާމިޔާބީ ވެސް އަޅުމެންނަށް ހަމަ މި ޕްރޮގްރާމްގެ ތެރެއިން ހިއްސާ ކުރައްވައިފި. ހަމަ ވަރަށް އުފާވެއްޖެ އަޅުމެންނާ ހަމަ މި ޕްރޮގްރާމްގެ ތެރެއިން ބައްދަލުވީމަ. ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އަދިވެސް އެއްފަހަރު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޒަޔާން އަޅުގަނޑަށް މި ފުރުސަތު ދެއްވީތީ. މިދިޔަ ހަފްތާގަ އަޅުން